মোক ভালোবাসে, মুই আরো অবাক হলু। বাইগান। অবাকের কি আছে? এটা অরিজিনাল সত্য ঘটনা। কস কি হে? তুই সে আরে মোক নিয়ে যার পাবো, প্লিজ? হ্যাঁ, নিয়ে যার পাইম তো। যাবো নাকি মোর সাথে? চল। চল তা, মোক নিয়ে যা তো। চল তা মোর সাথে। এই যে মা, ইটা চাকরা হয়। তুই বলে মোর বেটিক ভালোবাসিস, হয় রে? হ্যাঁ, তোমার বেটিক মুই খুব ভালোবাসুং। অত যদি মোর বেটিক ভালোবাসিস, এই কটকটা মাটি কেন মুতিয়ে ফুটে করি দেখা তো। মোর তো দম আছে, মুই চিটকে মাটি পেচ্ছাপ করি ফুটে করিম। তোমার দম আছে নাকি এখান মাটি পেচ্ছাপ করি ফুটে করি দেখান তো? তোমরা যদি ফুটে করে পান, মুইও ফুটে করে পাইম। এটি তোমার সাথে টক্কর থাকলে। এটি যদি তোমরা জিতেন, তাহলে মোর বেটিক দিম, না জিতলে কাঁচা কলা খাইবেন। মোর নাম জনি সিং। হ্যাঁ, মুই যদি ফুটে করি না পাং, তাহলে কন তো কাই পাবে? এটা হাস্যকর, হাস্যকর। অমন জনি সিং মুই মেলা দেখছো। দেখি দম থাকে তো ফুটে করে দেখান তো। মুই একটা বড় সেলিব্রিটি। হ্যাঁ, মোর সঙ্গে তোমরা পাঙ্গা নেন। কত মেয়ে খালি পে চলে গেল। হে প্রভু, হে প্রভু। তাই কিছুই করে পায় নাই, আর তো তোমরা। তোমরা মোক মেয়ে খালি পের উদাহরণ দেন তো, তোমার দম থাকলে মোক পরীক্ষা করে দেখান তো। তোমরা জনি সিংহক চেনেন না না চেনেন, সেই কথা কন তো। মুই নাম শুনছং কিন্তু মুই চেনং না। তোমরা পরীক্ষা করে দেখান, তারপরে মোর বেটিক দিম। পরীক্ষা তো চান, মুই পরীক্ষা করি দেখাং। আহা, আমি পারি না, আর পারি না। হে প্রভু, হে প্রভু। কে দেখছেন তো? তোমার দম থাকলে তোমরা ফুটে করে দেখান তো। না, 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 মুই পাবার নং, মুই সিলিন্ডার, মোর বেটিক তোমরা নিয়ে যাও, মুই রাজি। দেখছেন তো জনি সিং কি ক্ষমতা? হ্যাঁ, জনি সিং এর সঙ্গে যেন কেউ লড়ে না। না জামাই, তোমার হাতত তুলে দিলুম, মুই হলে নাই, মুই গেলুম। হে ভগবান।